অনরা যদি উগ্গা গাধার অঙ্গে দৌড় প্রতিযোগিতা দন। হার অঙ্গে? গাধার অঙ্গে। হার অঙ্গে? অনরা এনে আঁর হতা বুঝন না? হ্যাঁ? হার অঙ্গে হই দি? গাধার অঙ্গে। গাধার অঙ্গে দৌড় প্রতিযোগিতা দিয়ন। দৌড় প্রতিযোগিতার মধ্যে এক্কেবারে মানে ফার্স্ট অই যাইয়ন গই, জিতি গিয়ন গই। তো জিতিলেও হার অঙ্গে জিতুম দে? আর যদি উডি যন গই হার অঙ্গে উইট্টুম দে? তইলে জিতিলেও হাত্তুন জিতুম দে? গাধাত্তুন জিতুম দে। উডিলেও হাত্তুন জিতুম দে? উডিলেও গাধাত্তুন উইট্টুন, জিতিলেও গাধাত্তুন উইট্টুন। তইলে দেহা যার দে নিচু মাইনষর অঙ্গে জিয়ান দিনে নিচু মাইনষর অঙ্গে প্রতিযোগিতা গইল্লে, নিচু মাইনষর অঙ্গে এই মানে তর্কাতর্কি গইল্লেও, হতাবার্তা হইলেও, অনে জিতিলেও হনো কি নাই, সুনাম নাই, বড় ধরনর হনো কি নাই, অর্জন নাই। তো সেই কারণে জ্ঞানী, গুণী, ইতারার মতন মহাপুরুষর অঙ্গে ইতারার স্মৃতিরে ধারণ গরি রাখিলে অনরা ইতারাত্তুন কিছু অইলেও আঁশ কেশ অর্জন গরিত ফারিবেন, নয় না?